이게 옆에 코 고는 사람 있잖아요. 응. 그럼 더 잘 자. 근데 나도 그래, 더 잘 자는 건 네. 아닌데 코 골아도 잘 자긴 해요. 신경은 막 그렇게 크게 안 써요. 나는 거의 못 자. 만약에 진짜 저 코 안 골잖아요. 코 안 골. 우리 근데 코 고는 사람이 없는 코 거 골아요? 없죠. 이 코 고는 사람 딱히 코 막 안 크게 고는데? 고는 사람 없어. 어떤 나 거? 엄청 맞아, 없어, 피곤하면 없어. 뭐 아, 잠깐. 나도 엄청 피곤하면 사실 조금 골긴 하는데 많이 골던데. 몰랐구나. 엄청 피곤했나 보지. 하긴 나는 잔다고 모르지. 본인 어떻게 알아요? 다음에 제가 한번 녹음해서. 아니 하민 씨, 네네. 그 예준이 코 골 때 술 넘어가요 안 넘어가요? 아 가끔 제가 그것 때문에 깨요. 원래 일정하게 일정하게 골아야 돼. ASMR 되거든요. 여기다가 하면 자잖아요. 죽었나? 이것 때문에 좀 깨는 게 있어요. 걱정돼서. 거의 1분 넘게 소리가 없어가지고. 그래서 아마 이렇게 손가락 대보고. 아니 아예 그런 생사 숨을 안 쉬어? 네. 생사 여부를 혹시 확인해. 모르니까. 그래서 고마워요. 나 신경 써주고. 미치겠네 진짜. 사실 저희가 또 말을 안 한 게 있지만